హలో గాయ్స్, మేమైతే ఇప్పుడు GTA 5 ఆడుతున్నాం. అరే షించాన్, ఇప్పుడు మనం ఎటు పోదాం రా? సరేరా షించాన్, ఇప్పుడు ఏం కాడుకుందాం? ఇప్పుడైతే వెళ్తున్నాం గాయ్స్, కొత్త కార్ అయితే కొనడానికి. సరే రచించాను, కొందాందా? ఈ కారే మంచిగా నడుపుతలేను. ఈ ఇంకో కార్ ఎట్లా నడుపుతానో ఏందో, అసలుకి కొత్త కార్. దీన్ని గెలికిద్దాం ఫ్రెండ్స్. అయ్యో పాపం చించాను రే, రారా రే, నిన్ను కొడతాను రే, అది కొడతాడు రా నిన్ను, రారా రే. చంపినావు, చంపు కలిసి చంపాను నేను. అయ్యో చంపినావు కదా, లేదా చూస్తాను చూడు. థ్యాంక్ యూ.